차가워. 사랑스런 내 작은 아기 꼬마 신사 안당. 밤만 주고 맨날 집 나와서. 밤늦게 들어가서 미아에. 오늘도 늦자지. 피 오는데 무섭진 않니. 집에 갈 때 쥐돌이 사갈게. 못난 주위에 일어서 미아에. 누가 고양이 외로움 없다 했어. 발소리에 누구보다. 별로 움직이지도 않아요. 너는 청소를 해라 나는 가만히 있겠다. 어느새 새벽 5시 반. 넌 하루 종일 자서 신났구나. 내일 놀아 줄게 다 옹아. 제발 나 좀 잠들게 해줘. 내 손으로 나이 좀 잠들게 해줘. 아니 나와야 해요. 그냥 나와요. 그니까 나와요. 여기. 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 어이. 내 집 나와서 밤늦게 들어가서 미안해 해매 출장을 가야 돼가지고 한두 단씩 비우기도 했는데 동생이랑 제부가 계속 맛있는 것도 많이 갖다주고 그랬다고 그래요 하루 종일 놀아줄게 자꾸 너 혼자도 썸미안해 누가 고향에 누워먹다 했어 발소리에 누구보다 두비디바비두 하루 종일 뭐 햇니다 오늘 난장판 만들었구나 하루 종일 뭐 햇니다 남잔데? 하루 mis subscriber 순식 사TE 오오 MIOS ET 오늘은 ritmo omasento 다음 영상에서 만나요